ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމްގައި އެ ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ދައުލަތުގެ ވަޒީރުން، ސްކިލްސް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީގެ ސީއީއޯ، ސްޓޭޓް މިނިސްޓަރސް، ވޯލްޑް ބޭންކްގެ އޮފިޝަލުން، އެންޖީއޯސްތަކުގެ ރެޕްރެޒެންޓޭޓިވްސް އަދި އަޅުގަނޑާއެކީގަ މަސައްކަތް ކުރައްވާ އެކިއެކި އިދާރާތަކުގެ އިސްވެރިން. އައްސަލާމު ޢަލައިކުމް. އެނގިވަޑައިގަންނަވާނެ ކުނީގެ މައްސަލައަކީ އަޅުގަނޑު ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް. އަދި ސަބަބުތަކާ ވެސް ލައިގެން. ތިމާވެށީގެ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެންނަކަށް މިއަދު ރާއްޖެއަށް މި ދިމާވެފަ އޮތް ކުނީގެ މައްސަލައިން ހައްލު ނުގެނެސް އެ ވާހަކަ ދެއްކޭކަށް ނެތް. މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ރާއްޖެ ދިމާވާ ވަރަށް ގިނަ ދަތިތައް އެބަހުރި. އެހެން ނަމަވެސް، ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ދިރިއުޅުމާ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން އުފެދޭ އެންމެ ބޮޑު ތިމާވެށީގެ މައްސަލައަކީ ކުނީގެ މައްސަލަ. އަދި މީކީ އެންމެ ދުވަހަކުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވި މައްސަލައެއް ވެސް ނޫން. އެތައް ޒަމާންތަކެއް ވަންދެން އުފެދެމުން އައި ކުނި އަޅުގަނޑުމެންނެއް މެނޭޖެއް ނުކުރަން. އަޅުގަނޑުމެން އައީ އެ ކުނި އެކި ތަންތަނަށް އަޅަމުން. އަޅުގަނޑުމެން އައީ އަޅުގަނޑުމެންގެ ރަށުގެ ފުއްޓަރު ފަރާތަށް އެ ކުނި އުކާލަމުން. އަޅުގަނޑުމެން އައީ އަޅުގަނޑުމެން ދިރިއުޅޭ ގޭގެ ބިއްދޮށަށް އެ ކުނި އުކާލަމުން. އަޅުގަނޑުމެން އައީ ގޮނޑުދޮށަށް އެ ކުނި އުކާލަމުން. އަޅުގަނޑުމެން އައީ އެ ކުނި އެކި ގޮތްގޮތަށް އަންދަމުން ވެސް މެ. އެކަމުގެ އަސަރު އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވެސް ކުރާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންކަމުން ޒަމާނުއްސުރެ އުފެދިފަ މިއޮތް މައްސަލަޔަށް ހައްލު ހޯދުމަކީ މި ސަރުކާރުގެ ތިމާވެށީގެ ސިޔާސަތުގެ އެންމެ މުހިންމު އެއް އަމާޒުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކުންޏަކީ އަޅުގަނޑު އާމްދަނީ ލިބޭ ވަސީލަތަކަށް ހެދުން މީ ސަރުކާރުގެ ސިޔާސަތަކީ. ސަބަބުތަކާ ވެސް ލައިގެން އަޅުގަނޑުމެން މި ޓާމް މިގޮތަށް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. މީގެ 50 އަހަރު ކުރިއާ އަޅާ ބަލާ އިރު، މިއަދު ދިވެހިންގެ ދިރިއުޅުން މިވަނީ އެތައް ގުނައަކުން ބަދަލުވެފަ. އަޅުގަނޑުމެންގެ ގައުމު މިވަނީ މެދުފަންތީގެ އިޤްތިޞާދަކަށް ގުޅިފަ. އަޅުގަނޑުމެންގެ މި ފަތުރުވެރިކަމުގެ ދާއިރާ މިވަނީ މުޅި ދުނިޔޭގައި އެންމެ ކުރިއަރާފަ އޮތް އިންޑަސްޓްރީއަށް ވެފަ. އެހެން ކަމުން އުފެދޭ ކުނީގެ ބާވަތް އެއީ އަޅުގަނޑުމެން ދިވެހިން ދިރިއުޅެން ބޭނުން ކުރާ ތަކެއްޗާ ސާމާނާ ދިރިއުޅުމުގެ ފެންވަރު ބަދަލުވުމާ އެކީގަ މިއައި ކުންޏަށް މިއައި ބަދަލުތައް އެއީ އެއް މައްސަލަ. އަނެއް މައްސަލައަކީ މިދެންނެވި ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑުމެން ރާއްޖެއަށް މި ލިބުނު ކުރިއެރުމާ އެކީގަ އުފެދޭ ކުނީގެ ބާވަތްތައް ވެސް އެތައް ގުނައަކުން މިވަނީ ބަދަލުވެފަ. އެހެން އަޅުގަނޑުމެންނަކަށް ފަރުޖައްސާލެވޭކަށް ނެތް މިހާރު އެ ކުނިތައް ހަމައެކަނި ވަލުތެރެއަށް އުކާލައިގެންނެއް އެއީ ނައްތާލެވޭނެ ކުނީގެ ގޮތުގައި. ގިނަ ބާވަތަކީ ޕްލާސްޓިކް ކުނި. ގިނަ ބާވަތަކީ އެކި އެކި ފަންތީގެ ޕްލާސްޓިކް. އިނގޭތޯ މީގެ އެބަހުރޭ ސިންގަލް ޔޫސް ޕްލާސްޓިކާ އަދި އެކި އެކި ފަންތީގެ ޕްލާސްޓިކް. އަދި އެ ނައްތާލެވެނީ ވެސް އެކި އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެން އެ ކުންޏަށް ޓްރީޓް ކުރެވިގެން. މީގެ ތެރޭގަ އެބަހުރި ބަދިގެ ކުނި. މީގެ ތެރޭގަ އެބަހުރި ރަށްރަށުގެ ވަލުތެރޭގަ އުފެދޭ ފަތްކުނި ވެސް. އެހެންވީމަ، މިއަދަކު އަޅުގަނޑުމެންނަކަށް ފަރުޖައްސާލެވޭކަށް ނެތް ހަމައެކަނި ވަލުތެރެއަށް އުކާލީމަ މީއްޗިހި ނެތިގެން ދާނެ ކަމަކަށް. އަޅުގަނޑު ރާއްޖޭގަ ދަތުރު ނުކުރާ ނުދާ އެންމެ ރަށެއް ނެތް. އަދި ނުފެންނަ އެންމެ ގޮނޑެއްވެސް ނެތް. އެތައް ޒަމާންތަކެއް ވަންދެން އުފެދިފަ ހުރި ކުނިގޮނޑުތައް އެބަހުރި ރާއްޖޭގެ ރަށްރަށުގަ. މި އާންމުކޮށް އަޅުގަނޑުމެންނަކީ ކުދި ޖަޒީރާ ގައުމެކޭ ބުނާ އިރުގަ ރާއްޖޭގެ އެންމެ އުސްވާނީ މިހާރު މި ކުނީގެ ފަރުބަދަތައްހެން އަޅުގަނޑަށް ހީވަނީ. ރާއްޖޭގެ މި ޓްރީ ލައިނަށްވުރެން ވެސް އުސްވާނެ ކަންނޭނގެ ހަމަ ގައިމު ތިލަފުށީގަ މިހިރަ ކުނީގެ ފަރުބަދައެއް. އެހެންކަމުން މީ މި މައްސަލާގެ ބޮޑުމިނަކީ. މި ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރާ ގޮތަށް އެބަ ބަދަލު ކުރަން ޖެހޭ. ކުނި އުކާލުމުގެ ބަދަލުގަ މެނޭޖްމަންޓް އުސޫލަކުން މިކަންކަން ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން އެބަ ދަސްކުރަން ޖެހޭ. އަޅުގަނޑަށް އެނގޭ މިހެން ވާހަކަ ދައްކާއިރު ވަރަށް ފަސޭހަކަން ބުނެލަން އެކަން މެނޭޖް ކުރަން. އެކަމް އަޅުގަނޑަށް އިހްސާސް ކުރެވޭ މީ ކިހާ ބޮޑު ކަމެއްކަން. މިވީ ޒަމާން މިހާ ދުވަސްވީ އިރުގަ މިކަން މެނޭޖް ކުރުމަށް ތަމްރީނު ދިނުމަށް އަޅުގަނޑުމެން އިސްކަމެއް ދީފަ ނެތީމަ، މިއަދު މިހާ ބޮޑު މައްސަލައެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން އައިސްފަ މިވަނީ. މުޅި ރާއްޖޭގަ އުފެދޭ ހުރިހާ ކުންޏެއް ރައްކާތެރި ގޮތުގަ މެނޭޖް ކުރުމަށް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ހުނަރުވެރި ދިވެހިން އުފައްދަން. ކޮންމެ ރަށެއްގަ، ކޮންމެ ކައުންސިލެއްގަ މިކަން ކުރާނެ ގޮތުގެ ނޮލެޖާ، މިކަން ކުރާނެ ގޮތުގެ ވޯކްފޯސްއެއް އުފެދެން އެބަޖެހޭ. އެހެން ނޫންކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަކަށް މުސްތަގްބަލްގަ ރާއްޖެއަކީ ރީތި މަންޒިލެއްގެ ގޮތުގަވެސް އަޅުގަނޑުމެންނަށް ދައްކައެއް ނުދެވޭނެ. އަދި މުސްތަގްބަލުގަ ދިވެހިން ދިރިއުޅޭނެ ރައްކާތެރި މާހައުލެއްވެސް އަޅުގަނޑުމެންނަކަށް ހޯދައެއް ނުދެވޭނެ މިއަދު މިކަމަށް ހައްލު ނުހޯދައިފި ނަމަ. އެހެންކަމުން މިއަދު ދެމެހެއްޓެނިވި ގޮތުގަ ކުންޏާއި ވަސީލަތްތައް މެނޭޖްކޮށް، އިސްރާފް ކުޑަކޮށް، އުކާލެވޭ ތަކެތިން ނަފާ ހޯދުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ ކުރިއަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް މިއަދު އަޅުގަނޑުމެންނަށް މި ތައާރަފް ކުރެވުނީ. އެހެން އެކަމަށްޓަކާ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީއަށްވެސް އަދި ސްކިލްސް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީއަށްވެސް ވޯލްޑް ބޭންކަށްވެސް އަޅުގަނޑުގެ ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. މި މަސައްކަތަކީ ގައުމީ ފެންވަރެއްގަ ހައްލު ހޯދުމަށް ބޭނުންވެފަވާ މުހިއްމު މައްސަލައަކަށް ހައްލު ހޯދުމަށް ސަރުކާރުގެ ކަމާބެހޭ މުއައްސަސާތައް ގުޅިގެން ކުރެވިފައިވާ ނަމޫނާ މަސައްކަތެއްކަން ވެސް އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން. މިވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް އަންނަ އެންމެ ބޮޑު އެއް ޝަކުވާއަކީ ރަށްރަށަކު ނެތޭ ކުނި އުކާލާނެ އެއްޗެއް. ޕިކަޕެއް ނެތޭ، ކުނި މި ދަޅު ފިއްތާނެ މެޝިނެއް ނެތޭ، ނުވަތަ ބިއްލޫރި ފުނޑުކޮށްލާނެ މެޝިނެއް ނެތޭ، ނުވަތަ ރަށްރަށުގެ ކުނި ގެންގޮސް ބަހައްޓާނެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ވެސް ނެތޭ. ރަނގަޅު ވާހަކައެއް. ޒަމާންތަކެއް ވަންދެން މިކަމަށް މިއޮތީ ގައުމީ ފެންވަރުގަ ދޭންޖެހޭ ސަމާލުކަން ނުދެވިފަ. އެހެން ނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ވީ ތިން ހަތަރު އަހަރު ތެރޭގަ، މި ދައުރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ 106 ރަށުގަ މިވަނީ ކުނިކޮށި ގާއިމް ކުރެވިފަ. އަދި 44 ރަށަކަށް އަޅުގަނޑުމެންނަށް މި ވަނީ ކުނި އުކާލުމަށް ނުވަތަ އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމަށް ރަށު ފެންވަރުގަ ގެންދެވޭނެ ވެހިކަލްސް ފޯރުކޮށްދެވިފަ. އަދި 72 ރަށަކަށް އަޅުގަނޑުމެންނަށް ވަނީ ކުނި މެނޭޖް ކުރުމަށް ގެންގުޅޭނެ އާލާތްތައް ފޯރުކޮށްދެވިފަ. ޖުމްލަކޮށް ބަލާއިރުގަ މިހާރުގެ އަޅުގަނޑުމެންގެ ސްޓޭޓަސްއަކީ ރާއްޖޭގެ 55 ރަށެއްގަ ވަށާޖެހޭ ގޮތެއްގަ ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމް މިވަނީ ގާއިމްކޮށްދެވިފަ. އަދި މީގެ އިތުރަށް މިއަހަރު އަޅުގަނޑުމެންގެ އަމާޒަކީ 64 ރަށަކަށް މިދެންނެވި ނިޒާމްތައް ގާއިމްކޮށްދިނުން. ހަމައެކަނި ނިޒާމް ގާއިމްކޮށްދީގެންނެއް މިކަމެއް އަޅުގަނޑުމެންނަކަށް ހައްލެއް ނުކުރެވޭ. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ، މެޝިން ގާއިމްކޮށްގެން، އުމްރާނީ ބިނާއެއް ގާއިމްކޮށްގެން ހައްލު ކުރެވޭނެ ކަމެއް ނޫނޭ މީ. މި ކަމަކީ ރަށު ކައުންސިލްތަކާ، އާންމު ރައްޔިތުންނާ، ސަރުކާރުގެ އިދާރާތަކާ، އަދި މި ކުނީގެ މައްސަލަ ހައްލުކުރުމަށް ސަރުކާރުން އުފައްދާފަ އޮތް ވެމްކޯ، ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ އެހީއާ އެކީގަ އަޅުގަނޑުމެން އެންމެން އެއްކޮށް މަސައްކަތް ކޮށްގެން މިކަން ހައްލު ކުރެވޭނެ. މީގެ އެބަހުރި ބޭނުންވާ އުމްރާނީ ވަސީލަތްތައް ގާއިމްކޮށްދޭން ޖެހޭ، މެޝިން ވެސް ދޭން ޖެހޭ، ރަށު ކައުންސިލްތަކަށް އެ ބޭނުންވާ ތަމްރީނު ވެސް ފޯރުކޮށްދޭން ޖެހޭ، ވެމްކޯއަށް ބޭނުންވާ ތަމްރީނު ވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން ޖެހޭ. މި ހުރިހާ ކަމެއް ގުޅިގެން މަސައްކަތް ކުރެވިގެން އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ހައްލެއް މި މައްސަލައަށް އަންނާނެ. އެހެންވީމަ، ގޭގަ އުފެދޭ ކުނި ބައިކޮށްގެން ނެރުމަކީ އާންމު ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެވެއާނަސް ޕްރޮގްރާމް ހިންގައިގެން މިކަންތައް ކުރެވޭނެ. އަޅުގަނޑަށް އެނގޭ އެކި ރަށްރަށަށް ދާއިރުގެ އެކި ރަށްރަށް މިހިރީ އެކި ފަންތީގަ މިކަމުގަ. އެންމެ ފަހުން އަޅުގަނޑު ދިޔައީ ބާއަތޮޅު ދަރަވަންދޫއަށް. ދިޔައިރުގަ އެއީ ހަމަ ރޯދަމަސް ފެށުނު ދުވަހު، ފެށުނު ދުވަހުގެ ކުރީ ދުވަހު. އަޅުގަނޑު ދިޔައިން އެ ރަށުގެ ކުނިކޮށްޓަށް. ދިޔައިރުގަ އެ ރަށަކު ނެތް ކުންޏެއް. އެ ކުނިކޮށްޓަކު ނެތް ކުންޏެއް. އެ ރަށަކީ ރާއްޖޭގަ އެންމެ ފުޅާކޮށް ގެސްޓް ހައުސް ވެސް ހިންގާ އެއްރަށް. އަދި އާބާދީގެ ގޮތުން ވެސް ބޮޑު ރަށެއް. އެއާޕޯޓެއް ވެސް އޮތް ރަށެއް. ދެން އަޅުގަނޑު އަހައިފިން ކައުންސިލަރުން ގާތުން ކިހިނެއްހޭ މިވީ؟ ކޮބާހޭ ކުނި؟ އަޅުގަނޑުމެން ކުނި ބަލަންށޭ. ދެން އެބޭފުޅުން ވިދާޅުވީ، 6 އަހަރު ވެއްޖެޔޭ ރައްޔިތުންގެ މެދުގަ ކުންޏާ ގުޅޭ ގޮތުން އެވެއާނަސް ޕްރޮގްރާމް ހިންގާ ރަށު ފެންވަރުގަ އެކަން ރަނގަޅުކުރަން އެބޭފުޅުން މަސައްކަތް ކުރައްވާތާ. އެކަމުގެ ނަތީޖާއެއް. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މެޝިންތަކާ، އުމްރާނީ ވަސީލަތްތަކާ، ކައުންސިލްތަކާ އާންމު ރައްޔިތުންގެ މެދުގަ މީ ކިހާ މިންވަރެއްގެ މަސައްކަތެއްކަން އެނގިގެންނޭ އަޅުގަނޑުމެންނަށް މިކަން ހައްލު ކުރެވޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި ރިޔާސީ ދައުރު ނިމޭ އިރުގަ އަޅުގަނޑުމެންގެ މި ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށް ބޭނުންވާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރާއްޖޭގެ އުތުރުގަ ރާއަތޮޅު ވަންދޫގަ ގާއިމް ކުރެވިފަ މި ފެސިލިޓީ އޮޕަރޭޝަނަލް ސްޓޭންޑަޑަށް ގެނައުން. އަޅުގަނޑުމެންގެ އަމާޒަކީ އައްޑޫގަ މި ގާއިމް ކުރެވޭ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު ވެސް އޮޕަރޭޝަނަލް ސްޓޭންޑަޑަކަށް ގެނައުން. އަދި ތިލަފުށީގަ މި ގާއިމް ކުރެވޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ، ވޭސްޓް މެނޭޖްމަންޓް ފެސިލިޓީ ވެސް އޮޕަރޭޝަނަލް ސްޓޭންޑަޑަކަށް ގެނައުން. އިރާދަ ކުރެއްވިއްޔާ މިކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެން ކެނޑިނޭޅި މަސައްކަތް ކުރާނަން. ތި ހުރިހާ ބޭފުޅުން ތި ދެއްވާ އެއްބާރުލުމާ މިކަމަށް މިހާރު މި ދެއްވާ ސަމާލުކަމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ޝުކުރިއްޔާ.